อันสูงสุดในจีวิต กราบคารวะแตบไตร่ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชนพุทธบริษัท ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศต๋ามวิทยุ ต๋ามสื่อ ต๋ามคลื่น ดังตี้เฮาได้ฟังกั๋นมาโดยตลอด คลื่นวัดฝายหินก็จะเป๋นคลื่น 104.50 เมกะเฮิรตซ์ คลื่นของสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรมก็ FM 96.0 เมกะเฮิรตซ์ ส่วนในคลื่นของวิทยุสีขาว ก็ได้รับเมตตาจากต้านเจ้าอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการ ร่วมกับตาง ผอ. สถานีวิทยุตั้งแต่เจียงใหม่ ละปูน ลำปาง เมืองแป้ เมืองน่าน เจียงฮาย พะเยา ตี้ได้ร่วมกั๋นเมตตาถวายเวลาหื้อกับตางรายการธรรมะ วันนี้ตุ๊ลุง หรือว่าอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตุ๊ลุงในวัง ก็ได้มาปบมาปะกับทุกท่านต๋ามปกติ หลังจากตี้ห่างหายไปตั้งแต่เข้าพรรษามาเน่อ ก็ดังเหตุผลก็ดังตี้ได้เกยนำเรียนนำแจ้ง ด้วยเวลาพ่อง ด้วยสุขภาพพ่องนะ ก็ขาดๆ หายๆ ไป ต๋อนนี้ไปก็คงจะได้ติดต๋ามกั๋นไปตลอดเน่อ ขอบพระคุณต้านผู้อำนวยการทุกๆ คลื่น ทุกๆ สถานี ขอบคุณกับญาติโยมศรัทธาตี้บ่ละบ่ลืมตุ๊ลุงเตื้อเน่อ ต๋อนนี้ตางหน้าจอเฟซบุ๊กไลฟ์ก็มีปี้อ้ายยุทธนา จ้างซอ หางดง กราบไหว้สาครับ สาธุ แล้วก็มีปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ สโลมดอยซิว ก็ยังบ่ละบ่ลืมกั๋นเตื้อเน่อ โยมปี้ชิดชบา หรือว่าโยมปี้สมพร รัตนัง ก็ก่ำลังเข้ามาติดต๋าม เพราะว่าขาดๆ หายๆ FC ก็เลยขาดๆ หายๆ ไปพ่อง ขอบคุณตี้ยังไม่ลืมกั๋น ยังติดต๋ามรายการกั๋นอยู่เนาะ วันนี้ล่วงเลยเวลามานักแก่ละ ตุ๊ลุงจะได้เอาทำค่าว ทำเรื่อง ทำเต๋ม ถ้าเป๋นหนังก็ม้วนใหญ่ มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังในช่วงพรรษานี้ วันนี้ก็จะได้เริ่มเตสน์เตสนาธรรมเน่อ ว่าปี้น้องตางคลื่นสีขาวเฮาต้านก็สามารถติดต๋ามไปฟังย้อนหลังได้ ถ้าเกิดถิงนะ วันหน้ามันบ่ได้ปะติดปะต่อ ก็สามารถติดต๋ามฮับฟังตางเฟซบุ๊กไลฟ์ย้อนหลัง หรือตางยูทูบย้อนหลังได้เน่อ ตางเฟซบุ๊กไลฟ์ก็จะมีของเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน หรือว่าธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของญาติโยมศรัทธาสามารถติดต๋ามฮับชมได้ ปี๋นี้ได้เอาธรรมเตสนาในเรื่องแปะคำ แปะคำเป๋นกำเมียง ถ้าเป๋นกำไทยก็แพะคำ ซึ่งเรียบเรียงแต้มแต่งโดยต้านปี้หนานอินสม ชัยชมพู ไม่ใจ้ปี้หนานอินสมเจ็ดสีนะ ปี้หนานอินสม ชัยชมพู นั่นได้เขียนบัดนี้ไว้ มีตึงหมดตึงมวลกั๋นอยู่ 15 ผูกเน่อ 15 ผูก ก็จะได้เอามาทยอยซอยเป๋นต๋อนเป๋นต๋อนไป เตสน์หื้อญาติโยมตังหลายฮับฟังเต้าตี้เวลาจะเอื้อ เพราะเฮามีเวลาปะกั๋นประมาณ 40-50 นาทีเนาะ ตี้เหลือเฮาก็แบ่งเวลาหื้อตางสถานีตวย ก็เจียเจิญเจริญปอนเน่อ ใผฟังอยู่ตี้ไหนตางใด บ่ว่าจะเป๋นคลื่นวิทยุก็ดี ตางหน้าจอเฟซบุ๊กก็ดี ถ้าตางหน้าจอก็คอมเมนต์เข้ามา ถ้าตางวิทยุก็เดี๋ยวต๊ายรายก๋านก้อยรายงานตั๋วกั๋นเนาะ เจริญปอนต้อนฮับเน่อ ยายเพลิน เปื้อนเกษตรก่ำลังเข้ามา โยมทองคำ ทิวงศ์คำ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนเน่อ ก่ำลังเข้ามาตางหน้าจอเฟซบุ๊กไลฟ์ เจิญทุกท่านกลั่นจิตกลั่นใจ๋หื้อใสสะอาด น้อมเอาพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้ง โดยก๋านสดับฮับฟังธรรมเตสนาปื๊นเมืองเหนือ เรื่องแปะคำ ผูกแรก ปฐมฤกษ์ ต๋อนแรกได้ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิตัง สัทธา สาวัตถิยัง เจตะวะเน วิหะรันโต ภิกขุนัง กะถัง อารัมภะ กะเถสีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันพร้อมอยู่แนะนำ จุ่งดาฟ้าจ๋ำแต่เก๊า ยังจาดกเก่าเจียงคาน อันอาจ๋ารย์แต่ไทยสอนสืบไว้นำมา เปื้อเป๋นมรรคาเตียวตอง เอาเป๋นไม้ไต้ส่องตางเตียว ได้รีบเร็วไปฮอดเวียงเกี้ยวยอดเนรปาน สุขสำราญค่ำเจ๊า บ่แก่เฒ่าจะลาแลนา สัทธา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกา นำสัตตามวลมาก หื้อป๊นจากสงสาร พงสำราญยังจอดในอารามยอด จื้อเจตวันอาราม อันรุ่งเรืองงามบ่ผ่อน อยู่นอกบ่อนเมืองสาวัตถี ยะถาและมียามใดดังอั้น ตะตา ในกาละยามนั้น อันว่าเจ้าภิกขุตังหลาย อันนั่งใหญ่ใหญ่ มวลหมู่พร้อมนะอยู่โรงธรรม ต่างไขกำต้านต่อออกปากร่อจอมกั๋น ต๋ามได้หันและฮู้ฟังคนอื่นอู้จ๋ำมา ว่าอาวุโสดูราต้านตังหลายเหย ถ้วนแน่อันมาอยู่ถ้าฟังธรรม อันว่าพระองค์คำปิ่นเกล้า คือพระพุทธเจ้าเฮาลา มีผญามากกว้าง ใผบ่อ้างเตียมต้าน พระย่อมไขปันกล่าวแก้ หื้อแจ้งแน่หันใส ตังคนไก๋และใก้ ตังเตพปะไทยไปบน ยักษ์ไพรสนอาจกล้า ตังเจ้าฟ้าผาบบุรี อาจ๋ารย์ดีนักปราชญ์ผู้ฉลาดหลวงหลาย ได้ผันผายมาไก๋ นบน้อมไหว้ถามปัญหา มีนำหน้าหลายแล พระย่อมแก้สัพพัน หื้อได้หันฮู้แจ้งตี้สุดเสี้ยงตี้สังกา พระมีผญามากกว้าง ใผบ่อ้างเตียมต้านแต๊แลนา อัฏฐสัตถา ในกาละนั้น พระตี้ไหว้จินวรพงษ์ ตี้ไหว้จินมารพงษ์สำราญ ยังจอดอยู่ในบ่อนกันทกุฎี โสตัญญาณมีเป่งปอย ได้ยินถ้อยกำจ๋าแห่งภิกขุสังฆาหนุ่มเฒ่า พงษ์ตันเล่าจะไข พงษ์ปราศรัยตอบทอง ยังอยู่ในห้องโรงธรรม พระองค์คำหันเหตุ จักกวรเตศน์เตสนา จึงเสด็จลีลากล้าพรากออกไปจากกันทกุฎี ดังราชสีห์ตั๋วองอาจ ยกย้ายบาทลีลา จากคูหาธรรมแก้ว เปื้อล่าแอ่วดงไพร กันพระเสด็จไปจุจอดเถิงศาลายอดโรงธรรม พระองค์คำต๋นสักสวาท ก็นั่งลงเหนืออาสนะ ยามนั้นภิกขุสังฆาหนุ่มเฒ่า หันพระเป๋นเจ้าสัพพัญญู เสด็จมาจุบ่จะผากฏต่อหน้าสัพพัญ ก็ปากั๋นขาบไหว้ถ้วนครบไขว้สามหน แล้วหับปากต๋นจุผู้เต้านักอยู่ได้ได้ พระบุญผาต๋นผ่านแผ้วเล็งผ่อไขว้แล้วลงธรรม หันภิกขุแนะนำมวลหมู่ นั่งดักนิ่มอยู่ดูงาม พระจึงเส้งถามดูเล่า โดยบทบาทเก๊ากถา ว่า ภิกขเว ดูราภิกขุตังหลายเหย มวลหมู่อันมานั่งอยู่ใหญ่ใหญ่ ต้านตังหลายใหญ่น้อย ได้ใค่ต่อถ้อยสังจา หันเฮามาอยู่ไก๋ ลวดยังไว้ก๋างหน หับปากต๋นจุผู้บ่กล่าวอู้ยาวไปนั้นจา ตี้นั้นนาภิกขุต๋นองอาจจบฉลาดโดยโวหาร ก็นมัสก๋านก้มเกล้าบอกพระเป๋นเจ้าต๋ามมี พระมุนียอดซอยจึงตอบถ้อยไขจา ว่า ภิกขเว ดูกราภิกขุตังหลาย เฮามีผญาภายแผ่กว้าง ใผบ่อ้างเตียมตัน บ่ใจ้ปัจจุบันแต่กี้ คือบ่ใจ้จาตินี้บัดเดี่ยว เมื่อเฮาเตียวโลกกว้าง พงก่อสร้างปารมี หลายแสนปี๋เป๋นขนาด เฮาจบฉลาดเหลือคน มีผญาต๋นแจ้งส่อง ฮู้จุห้องปริศนา แก้ปัญหาน้อยใหญ่ได้พร้อมไขว่จุอันอันแลนา พระสัตถาต๋นผ่านแผ้ว กล่าวเต้านั้นแล้วลวดวางกำ คือบ่นำจาติเก่ามาบอกเล่าต๋ามลาย หื้อภิกขุตังหลายมวลหมู่ เต้าตุมหิภวะอยู่รอรา ตี้นั้นนา เจ้าภิกขุต๋นองอาจจบฉลาดโดยโวหาร ก็นมัสก๋านขาบไหว้ในตี้ไกล ปะตาวะ ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกา กำพระเจ้าแต่กี้บ่แจ้งตี้สุดปาย ข้าตังหลายจุผู้ต่างใคร่ฮู้ยาวไป ขอพระไขกล่าวจี๊หื้อแจ้งตี้ต๋ามรายแด่เต๊อะ อะถะ ในกาละเมื่อนั้น ศรัทธาสัพพัญญูต๋นผ่านแผ้ว จึงไขขะอุบแก้วเตสนา ว่า อะตีเต กิระ ภิกขะเว พันธุโล นามะ คหปติ พันธุมติ นคาเร ปะติวะสิตวา ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงคุณ แต่เมินนานหลายหลาก 90 กัปหากเป๋นมา ยังมีจายผู้นึ่งไซร้ มีจื้อไว้ว่าพันธุลคหบดี หอเฮือนมีใหญ่กว้างอยู่จิ่มข้างพันธุนตินครแห่งพระภูธรพันธุมติราชเจ้าผาสาทใสสี ส่วนคหบดีนั้นไซร้อยู่หนใต้เวียงใจ๋ บ่เข็ญใจ๋กั๋นอยากเข้าของหากมีหลาย ตังงัวควายเป็ดไก่ เรือกสวนไฮ่นาเฟือง ตังคำเหลืองหลายแหล่ เงินขาวแผ่หลายลาม มีภริยางามอ่อนน้อย จื้อนางยอดซ้อย วรรณประภา มีลักษณะผาเสริฐงามล้ำเลิศปูนแยง มีสายลำแปงลูกเต้าสี่คนเล่าเป๋นหมาย ย่อมเป๋นจายเสียงไขว้คนเก๊าได้ 6 ปี๋ ลำดับดีถี่ถ้อย คนสุดซอยปี๋ป๋าย อันตรายน้อยใหญ่บ่มาใก้เบียดขวี คหบดีผู้เป๋นป้อกับนางหน่อมารดาเลี้ยงบุตราตังสี่ โดยใจ๋กรี้จมบานอยู่สำราญจื้นจ้อย บ่ต่ำก้อยหมองขีก็มิหันแลนา ตะตา ในกาละนั้นไส้หน่อพระตี้ไวตัสปน เกิดอยู่บนจั๊นฟ้าคงแหล่งลาตุสิดา เหินเมินนาแต๊ไส้ 400 ปี๋ ติ๊บไขว้เติงตาน หน่อขุนทันต๋นวิเศษหันเก๊าเหตุสัญญา คือทิพมาลาดอกไม้อันเกยใจ๊เดิมอ่อน กลิ่นเกสรรสเล้าหอมตั๋วเต้า เอาใจ๋บานี้ วรรณะไหวหิวโม้ย คันทะแสงสวยหายโหน เครื่องประดับต๋นหลายสิ่ง วรรณะยิ่งเดิมมา บัดนี้นาหม่นเศร้า บ่เหมือนเก่าเดิมอ่อน ทิพอาภรณ์ดูหลาก ผ่อแล้วหากดูหมอง เหือดไหลนองผดออกมาภายนอกตั๋วต๋น หน่อตัสปนต๋นองอาจ ก็ฮู้ขวาดสัญญาว่า จักได้กล้ากลาดกล้อย จากผาสาทซอยเจียงคาน ต๋ามบุญสมปานแต่งใจ๋ หรือกรรมถ้อยร้ายปาไป บ่นานเต้าใดแต๊ไส้หนอ พระตี้ไหว้บุญผาย ก็จุติต๋ายกล้ากลาดจากผา สัตตุสิดาวิบากปา มาลุ่มฟ้าลงสู่แน่หนอเมืองคน ได้เอาต๋นมาเกิดในต๊องนางผู้ผาเสริฐวรรณประภา อันเป๋นภริยาฮักขอดแห่งตาแห่งพันธุยอดกหบดี 10 เดือนดีครบไขว้ นางก็ผาสูติได้บุตรา มีลักษณะผาเสริฐงามล้ำเลิศเปิงแปง ป้อแม่แฝงอยู่เฝ้าตุ๊กค่ำเจ๊า เอาใจ๋เถิงวันใจ๋มาหลอด ก็ใส่จื้อยอดบุตรา เป๋นนามาจื้อสอยว่าเจ้าอ่อนน้อยจันตะกุมาร เป๋นนามขานบอกเหตุว่าเจ้าน้อยเนตรบุญมี ผาสูติวันดีพร้อมพร่ำขึ้น 15 ค่ำเดือนเป็ง พระจันทร์เล็งใสส่องแจ้งไขว้ห้องราชธานี เจ้าบุญมีอ่อนน้อย เป๋นเจ้าซอย เป๋นน้องซอยสุดปาย คือเป๋นลูกใจ๋ถ้วนห้าแห่งนางหนอดลาวรรณประภา ตังสองขาป้อแม่ฮักลูกนักแก่เหลือใจ๋ ขัดสีใคร่ป้อนข้าวตกค่ำเจ๊า ลุ่มลาตังผาต๋าผู้ปี้พร้อมตังสี่คำจาย มาแวดยายบ่พรากตี้เจ้าหากติดวันปี๋เดือนวันปันรอดหนอเจ้ายอดมุนี ก็จ๋ำเริญดีจะใจ๋ บ่ฮู้เมื่อยไข้หนาวใน ฮู้จะไขกล่าวอ้าง ฮู้เตียวย่างไปมาก็มีหั้นแลนา ตาโต ปัฏฐายะแรกแต่นั้นไปไปนา บ่เนิ่นจ๊าเหิงนานหนอ โปธิญาณคืนใหญ่ อายุได้ 7 ปี๋ นางบุญมีแม่เจ้า คือนางหนอดนาววรรณประภา ก็มีโรคามาหลาย ลูกมาต้องถูกในต๋น นางเร่รนไม้หมาด ย้อนพยาธิเบียนขวี กหบดีผู้ใหญ่ก็เอาไม้เววา เหตุปิญาฮักขอดยังนางยอดเมียแปง เฝ้าเล็งแยงจิ้มข้าง บ่หนีห่างวางลา กั๋นคนจ๋ำ กั๋นคนจ๋ำหื้อ กั๋นคนจ๋าหื้อฮู้ว่าหมอยาดีอยู่ตี้ตางใด บ่ว่าไก๋และไก๋ กว้านตี๋นใส่นำมา จุมหมอยาจุผู้ต่างอวดอู้ยายำ แต่งขันคำตั้งไว้ ตกยาใส่ต๋ามลาย ว่าเปียธิจักหายเสี้ยงขอด เมื่อ 3 วันรอดเติงมา พ่องก็มาใจ๊คาถาเสกเป่าเจ็ดแหกเล่าตวยไป พ พ่องหื้อสุมไฟต้มน้ำใส่ยาพร้อมพร่ำผสมว่าเป๋นยาดมแต่เก๊าหลายเจ้นหมอเฒ่าเดิมอ่อน เปียตี้จักถ่อนบ่จาบ่ล้ำกว่า 7 วัน พ่องผงหันต่อหน้าก็ขามต๋าอาสาว่าเกยยามาหลายแลโนนอบนับบ่แป๊ดีหลี เครื่องยามีหลายสิ่งยอมก้ายิ่งจุอัน อันข้าบ่ตันแต่งไว้หมดเสี้ยงไขว้วันวา จุ่งหื้อก้ายาแก่ข้าไปก่อนนาสัปปัน ต่างก็มาตั้งขันคู่เฒ่าต๋ามฮีตเก่าเดิมมา จักรีบแต่งยากุณใหญ่มาตกใส่บาดเดียว จักหันเร็วไวว่องเปียตี้ในห้องก๋ายา จักฮู้กล้ากรอยกราดเกือหายเสี้ยงขาดดีหลี คหบดีป้อเจ้าฮักนางหน่อเนามาเมียแปง ยิ่งกว่าแก้วแสงก้าใหญ่ ยิ่งกว่าเงินบาทใดคำค่า ใคร่หื้อภริยาน้อยนาฏได้กล้ากราดอนตราย ก๋านหมอตังหลายน้อยใหญ่ไขกล่าวถ้อยสันใด ก็เรียวไวจกจ่ายหื้อโดยง่ายต๋ามกำ เงินคำนำแต่ก่อนก็ฮู้ผ่อนบางต๋า ภริยาหนุ่มเนาก็เป๋นดังเก่าเดิมอ่อน เปียตี้บ่ถ่อนกล้ากราดบ่ฮู้ขาดหายหน หมอจุคนน้อยใหญ่ยาบ่ได้ดังใจ๋สุดวิสัย ลวดย้างปดขันตังลานีก็มีหั้นแลนา สาปนะวรรณประภา ส่วนนางวรรณประภาแม่เจ้าตุ๊กข์ไม่เอาคืนวันคืน ใจ๋เมาเบินสะต๊อนเนื้อตั๋วอ่อนโรยแรง เหตุเปียตี้แฝงหลายหลากบ่ฮู้พรากหายหนี แม้นอดขันตีจันจันเปียตี้ดั้นไปใน ลำบากใจ๋นักแก่นางฮู้แน่ในต๋นว่าจักอยู่เป๋นคนยินยาก เตี้ยงได้พรากเมื่อมอน นางอาวรณ์ไม้หมาดน้ำต๋าหยาดหลั่งไหล จึงแข็งใจ๋กล่าวถ้อย บอกลูกน้อยคำใจ๋อันมาใหญ่ต่อหน้าพร้อมตังห้าจอมกั๋น ว่าดูราจอมขวัญเหย ลูกฮักแม่ แม่ฮู้แน่แก่ใจ๋ ว่าจักอยู่ไปไปนาเปื้อเลี้ยงยังห้าคำใจ๋ บ่มีหมายจักได้ดังกึ๊ดใฝ่เดิมอ่อน แม่เตี้ยงได้เมื่อมอนกล้าพรากละเสียจากบุตตา กันแม่มรณาพรากนา หื้อลูกตังห้าจอมกั๋น จุ่งฮักแป๋งปันค่ำเจ๊า เหมือนดั่งแม่เจ้ายังมี ปี้ฮู้ดี หื้อบอกน้อง หื้อแจ้งส่องต๋ามราย อย่านอนลุกขวายขี้คร้าน อย่าล่าสอดบานลืมก๋าน อย่าใจ๋หาญสวกกล้า อย่าด่าว่าเบียนกั๋น ป้อจอมขวัญสอนกล่าว อย่าล้ำเศร้าเหลือกำ ป้อจักจ๋ำเข้าป่า จุ่งรีบกว่าเร็วไว ป้อจ๋ำไปบวกร้อง หื้อแฮ่ปี้น้องไปปาน อย่าปากั๋นประมาทยังโอวาทกำจ๋า อันปิต๋าป้อเจ้าได้บอกเล่าจ๋าสอน ยามจักนอนนั้นไซร้ ฮู้ขาบไหว้วันต๋า ยังกุณสองขา ป้อแม่อย่าเว้นแว่วันใด แม่นต่อไปไปหน้า หรือบ่เนินจ๊าหลายปี๋ ป้อเจ้ามีแม่ใหม่ จุ่งขามจ้วยใจ๊กระตำก๋าน หื้อแป๋งใจ๋บ้านฮักขอดดังแม่ยอดในต๋น อย่าเล่ร่อนสวกกล้า เยียวแม่นาจักบุบตี๋ จักเบียนขวีลูกเต้า หื้อไม่เอาเครื่องกา นางวรรณประภา อ่อนน้อยกล่าวเสียงซอยสุดปาย ก็จุติต๋ายกล้าพราก ลาละจากเมืองคน ละลูกต๋นตังห้า เป๋นกำพร้ามองขี ก็มีหั้นแลนา พันธุโสปิปนะคหบดี ส่วนพันธุละคหบดี ผู้ใหญ่ตุ๊กข์โศกไหม้เผาลน ย้อนภริยาต๋นฮ่วมสร้าง ได้พรากข้างมรณา ละบุตราตังห้าเป๋นกำพร้ามองขี เต้าสติมีตั้งมั่น เกิดสอดดันต๋ามราย ว่าลอยปาปะกรรมปางก่อน มาไล่ตอนห่อต่อจน หื้อเมียต๋น หื้อเมียเตียมต๋นต๋ายจาก ลูกเต้าหากมองผ่าน คนในสงสารมวลหมู่ ย่อมตั้งอยู่ต๋ามกรรม ต๋ามกรรมนำจักลาก ต๋ามวิบากปาไป บ่มีภัยแต๊เล่า จักป๊นวิบากกรรมเก่าเดิมอ่อน พ่องเมื่อมอนด่วนสั้น พ่องอายุมั่นยืนยาว พ่องพงเป๋นสาวหนุ่มน้อย ได้ก็ได้กลาดกล้อยมรณา พ่องจะลาแก่เฒ่าปอย อยู่เตี้ยงเต๊าเจยบาน พ่องเป๋นคนผ่าน กั้นอยากตุ๊กข์ลำบากเล่ร่อน พ่องเข้าของต๋นมากเต้า ย้อนบุญกรรมเก่าดีหลี คหบดีผู้ใหญ่ กึ๊ดขวัดได้ต๋ามธรรม แม่นตุ๊กข์โศกขำเอาไหม้ ก็เก็บบ่มไว้ภายใน แป๋งจิตใจ๋หื้อมั่น บ่ไหวหวั่นเววา ลวดดังดาเลิกซาก ต๋ามเก๊ารากโบราณ คือสงสการเมียแก้ว ต๋ามฮีตล่วงแล้วเดิมอ่อนแลนา ตะโต ปะลัง ถัดนั้นไปเป๋นเก๊าพันธุละเจ้าคหบดี อันภริยาดับอินทรีย์ต๋ายจาก ละตุ๊กข์ลำบากตกต๋น เป๋นกังวลค่ำเจ๊า ได้แต่งข้าวอาหาร ตังของหวานเสื้อผ้า เลี้ยงลูกห้าค่ำใจ๋ ตังก๋านตังหลายน้อยใหญ่ ตังก๋านในไฮ่ในนา ก๋านเก๊หาปัดกวาดล้างถ้วยถาดโอ่งไห ตั้งสุมไฟนึ่งข้าวตกแต่งเหล้าอาหาร กิจก๋านม้วนโบตกค่อนอยู่ในต๋น ลูกห้าคนนั้นไส้หากจ้วยได้เป๋นบางอัน เหตุลูกจอมขวัญ ปี้เก๊า 7 ปี๋เล่าเติงมา ส่วนปุตต๋าน้องซ้อย หน่อพระยอดซอยบุญมี ได้ 2 ปี๋เป๋นแก่น พงเต้นแล่นไปมา ลางเตื้อก็มาถามหาแต่แม่ แม่ไห้ผัดแผ่เล่ร่อน ปี้สี่คนแวดไกล พ่องก็มาร้องไห้ตวยไป พ่องก็มาจาใค่ ลมเล่าว่าแม่เป๋นเจ้าเล่าลา ได้ไกลกล้าย้ายบาทไปแอ่วกาดแดนไกล เปื้อเอาครัวใบแผ่นผ้าตั้งเครื่องงาอลังก๋าน ข้าวหนมหวานหลายสิ่ง ละสะยิ่งหลายอัน มายื่นป๋านน้องเนา แม่เป๋นเจ้ายังไปตันมา ขอสายต๋าน้องลา อดอยู่ถ้ารอรา ส่วนปิต๋าป้อเจ้าหัน ลูกเต้ามองผ่านใจ๋ลวดบ่บาน จื้นจ่อยตุ๊กข์จ่องหอยไปใน เต้าแป๋งใจ๋ตั้งมั่น อดเยินกลั้นต๋ามลาย จุแลงงายค่ำเจ๊า อดเลี้ยงลูกเต้าสายใจ๋ แต่นั้นไปไปนา เมินนาเนิ่นจา 3 ปี๋คหบดี ผู้ใหญ่ก็เกิดใค่คะนิงหมาย ว่าลูกเฮาหลายนักแก่ บ่มีแม่ลุมลา แยมไปตรงนา และไห้ละลูกไว้ปายหลัง บ่ฮู้สังสักสิ่ง ได้แต่เต้นวิ่งไปมา กันตาละกาจาวบ้าน บ่ฮู้ญาณอันตราย เข้าของหลายละไว้ บ่มีใผอยู่ใก้แน่กั๋น โจรมาหันจวบใส่ ย่อมลักได้ต๋ามใจ๋ ย้อนบ่มีใผสักผู้ จักได้ฮู้และหัน เหตุลูกปากั๋นแอ่วเล่น วิดวิ่งเต้นไกลต๋า ควรเซาะแสวงหาเซาะไซ้ เอาแม่ใหม่มาแตน เตี้ยงจักแขวน เตี้ยงจักหมายแขวนลำบาก จ้วยอุปถากรุมลา ปฏิบัติกิจหาผ่อเฝ้า เลี้ยงลูกเต้าตวยไป กิจจะได้น้อยใหญ่ ได้จ้วยใจ๊แตนมือ จ้วยยุบถือปัดกวาด หื้อเฮือนสะอาดงามดี จ้วยขัดสีลูกเต้า ดาแต่งข้าวอาหาร ยามเฮากระตำก๋าน หิวหอดได้ย่างจอดเซาแลง ยามกิ๋นแก๋งบ่มีจ๊อน ตุ๊กข์ย่อมคอนตวยมา ยามเป๋นโรคาเมื่อยไข้ เมียบ่อยู่ใก้ปัดปัว เป๋นตุ๊กข์ตั๋วแต่เล่า กำก่อนเก่าโบราณ สืบมานานกล่าวแก่ หากแม่นแต๊ดีหลี คหบดีผู้ใหญ่ หมองหม่นไหม้เครื่องกา พิจารณาสรรส่อง หลายบทบาทห้องความใน ก็มีว่านั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุ สุวรรณะแป๊ะคำผูกเก๊า จาดกเล่าเมินหลาย ปางเมื่อจายแก่คราว กึ๊ดใค่หนาวเอาสาว เรื่องยังเหลือยาวไปนา อดใจ๋ถ้าดาฟัง ผูกนี้ยังไปแจ้งฟังต่อแทงตวยไปก่อนนา นิฏฐิตา ก็บังคมสมเร็จเสด็จ แป๊ะคำผูกถ้วนตี้นึ่ง จบปริปุณณังลงไปแล้วเน่อ หมดกั๋นมีอยู่ 18 ผูก 18 กัณฑ์ ก็ก้อยติดต๋ามฟังกั๋นไปเน่อ ต๋อนนี้ผูกนี้เป๋นผูกแรก ขึ้นเก๊าอารัมภบทอยู่ ก็ขนาดผูกแรกก็เริ่มม่วนงันสั่นเล้าแล้วเน่อ ก็เดี๋ยวตุ๊ลุงจะไปสรุปในต๋อนหน้า ตี้มาตี้ไปเนาะ เพราะเวลาเหลือแถมน้อยเดียว สรุปก็บ่ตัน บ่ตันจบ บ่ตันฮู้เรื่อง และแหมอย่างนึ่งก็เปื้อหื้อมันปะติดปะต่อ สรุปต๋อนนี้ก็ลวดเตสน์ต๋อนตี้สองต่อไป ศรัทธาญาติโยมก็จะได้ฟังฮู้เรื่อง ต๋อนนี้ก่ำลังเกริ่นนำเข้าสู่รายก๋าน เข้าสู่เรื่องราวอยู่ เดี๋ยวต๋อนต่อไปก็จะได้เอาต๋อนนี้ไปสรุป แล้วก็เอาต๋อนตี้สองเข้ามาสุบต่อ มันจะได้ฟังปะติดปะต่อกั๋นไปเนาะ อดสะหะถ้าฟังกั๋นไป ขอบพระคุณทุกท่านเนาะ ตี้ได้ติดต๋ามฮับชมฮับฟังตางภาพและเสียงตางก๋านไลฟ์สดก็ดี ตางเฟซบุ๊กไลฟ์ ก็หลายท่านหลายคนก่ำลังเข้ามากั๋นก็มี เข้ามาฟังตั้งแต่ต้นจ๋นจบไปก็มี โยมเกษณี ชัยเทพเนาะ โยมธนวัฒน์ พูดงาม โยมอะหยัง ปัทมากะ ถ้าจะแม่นเป๋นภาษาอังกฤษตุงจังลัดเอานะ โยมธนวรรณ พูดงาม แล้วก็มีตุ๊ปี้มหาคมสันเนาะ ก็มีใผ ต้านมหาภาคภูมิ เข้ามาชม เข้ามาผ่อตวย เจ๊พันธุ์เจียงใหม่ แล้วก็มีต้านเจ้าพระครูวิมลวรวัฒน์ มีวังพญานาค แม่เลน แม่แลน ต๋าก็เริ่มฟ้าฟางแล้วเนาะ ต๋ามยุคสมัย โยมทองคำ ทิวงศ์คำ โยมแม่ครูเหรียญทอง จันที ปี้หนานอีสม เตปิน ตะวาปะกั๋นปี้หนาน คนเฒ่านี่ยังหายแซบนี่เนาะ ก็ต๋ามกาลเวลาอย่างตี้ได้อู้ฟังเนาะ เพราะว่ามันมีบางเตื้อก็หายไปพ่อง แต่ต๋อนนี้ก็คงจะเริ่ม เวลาก็เว้ย อี่ป้ออี่แม่ จะว่าตุ๊ลุงตื่นขวายตื่นหยังนะ ตั้งแต่ถ้าเป๋นบริหารเวลาเนี่ย ตั้งแต่ตี 4 บางวันก็ตี 3 ป๋าย ตื่นจากจ๋ำวัตรมาก็ทำกิจวัตรส่วนตั๋ว นั่นๆ นี่ๆ เวลาก็เว้ย ขึ้นทำวัตรสวดมนต์นั่งสมาธิ ก็ลงมาดำเนินรายก๋านต่อ เมื่อวันก็เยียะก๋านไป เนาะ ก็ขอขอบคุณเนาะ ตลอดจ๋นปี้น้องญาติโยมตี้ฟังจากตางสถานีวิทยุ ทุกคลื่นตวย ขอบพระคุณ ในช่วงนี้ก็เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ถึงแม้นข่าวสารในตางพระสงฆ์องค์ข้าเจ้าจะออกมาเป๋นระลอกระลอก ก็หื้อใจ๊สติ ใจ๊ผญาปัญญา ตรึกตรองพินิจพิจารณาเอาไปเนาะ จะไปเคร่งไปเครียดกับมัน มันเป๋นภาวะ ตี้ได้บอก ตี้ได้ว่าหลายเตื้อ อะไรจะเกิดมันก็เกิด เฮาไปห้ามบ่ได้เนาะ เป๋นเรื่อง ถ้าเป๋นเรื่องภาษาธรรมะก็กรรมใผกรรมมัน เฮาก็สร้างคุณงามความดีไป โอ้ จะไปเบื่อไปหน่ายพระพุทธศาสนา จะเปื้อเปิ้นเข้าตำนองตี้ว่าวัดจะหม่อง มองจะ อะหยังวะ มองจะห่างนะ สถานการณ์ประเด็นนี้ก็ โอ้ ถ้ามีข่าวมีนะ บีบรัดกั๋น ออกกฎนั่น ออกกฎนี่ ลองกึ๊ดผ่อเนาะ ตุ๊เจ้าในประเทศไทย พระสงฆ์องค์เณรในเมืองไทยเฮา มีเป๋น 2-3 แสนรูป มันก็มีพ่องทุกวงก๋าน ก็เป๋นเรื่องเฉพาะตั๋ว เรื่องกรรม เรื่องเวรไป มีหมด ตำรวจ ทหาร ครูบาอาจ๋ารย์ อัยก๋าน ผู้พิพากษา ผู้ตรวจหั้นตรวจนี่ สส สว สจ ส เนี่ยมีหมด ถ้ามันดีหมดนี่ก็คงบ่ต้องมีตำรวจ บ่ต้องมีทหารแล้วเนาะ อันนี้บ่ใจ้แก้ตั๋วเนาะ ก็พิจารณาเอาไป ใผทำดีก็ทำ อยู่ไป ใผทำบ่ดีก็ใจ๊กรรมใจ๊เวรเปิ้นไป บ่ต้องไปซ้ำ บ่ต้องไปเติมไป เฮาเกยกิ๋นก็กิ๋นไป เฮาเกยตานก็ตานไป อี่ป้ออี่แม่เหย ตานแล้วเฮาสุขใจ๋ เฮาทำบุญไป อย่างตะวาก่ะ ตะวาเซินตุ๊ลุงแชร์ไปอันนึ่งอะ ในเฟซบุ๊กนะ มีโยมเปิ้นอู้ได้ดีอะ สิ่งดีๆ นะ ก็จะพยายามแชร์ อันตี้บ่ดีก็บ่แชร์ มีประโยชน์จะนะก็บ่แชร์ เปิ้นว่าบอกว่าใด ทุกวงก๋านทุกอย่างมันเป๋นเหมือนกั๋นหมด เฮาก็สร้างคุณงามความดีของเฮาไป แม้แต่ใส่บาตรยัดปก ก็คือจาคะ คือก๋านสละหื้อตาน หื้อตานแล้วมันจะเป๋นจะใดก็สุดแล้วแต่ เปิ้นจะเอาไปหยังก็เป๋นเรื่องของเปิ้นเนาะ อันนี้ฝากไว้กับญาติโยมตังหลาย ในช่วงตี้วิกฤตต่างๆ เกิดขึ้นในช่วงนี้ ก็ฝากไว้มีสติ พิจารณาใคร่ครวญตรึกตรอง อะหยังต่างๆ มันมีเหตุมีผลของมันนะ แม้แต่ข่าวเฮาจะไปโต้ษคนนั้นก็บ่ได้ โต้ษคนนี้ก็บ่ได้ มันอาจจะมี ถ้าตุ๊เจ้าเนี่ย ในช่วงนี้ตุ๊เจ้าพระเณรจะอู้หยังบ่ได้ อู้เปิ้นก็ว่าแก้ตั๋ว เพราะนั้นก็ดัก อย่างพุทธเจ้าบ่ตูมหิ บ่ปาก เดี๋ยวก๋าลเวลามันก็จะพิสูจน์ไปคนเดียวเนาะ เพราะนั้นอี่ป้ออี่แม่ญาติโยมศรัทธาเฮาก็จะไปหวั่นไหว หื้อเป๋นศรัทธาตั้งมั่น ต้องไปแค่เจ็ดแปดรูป มันก็นึกว่าต๋ายแล้ว เปิ้นต๋ายจากโลกนี้ไป ต๋นใหม่ก็จะขึ้นไป แตนขึ้นไป จ้วยกั๋นสรรสร้าง จ้วยกั๋นฮักษาพระพุทธศาสนาของเฮาไปชั่วลูกชั่วหลาน จะไปหื้อมันเข้าทิศตาง จะไปหื้อมันเถิงกาละอวสานในยุคเฮานี้เน่อ ฝากไว้กับทุกท่านตวย อ่ะ เหลือเวลาแถมหน้อย จะได้อู้ได้จ๋าตังบ้านตังจอง เดี๋ยวต๋อนต่อไปก็สรุปเรื่องราวหมู่นี้เนาะ ตังบ้านตังจอง ใผฟังอยู่จะอู้จะจ๋า ก็โทรศัพท์เข้ามาได้เน่อ รายงานตั๋ว 081 783 6540 081 783 6540 ตังบ้านตังจอง ใผฟังอยู่ก็เข้ามาได้เน่อ ขอบคุณกับปิตาจารย์ปิหนานสุรพงษ์ตวยเน่อ ติดต๋ามฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์ ห่างหายไปหมดแล้วก้า ใผจะอู้ตวยตุ๊ลุงรายงานตั๋วเน่อ วันนี้คลื่นสีขาวลิงก์ก็จะ ถ้าเปิ้นลิงก์ขอสัญญาณจากตางเมืองน่านพ่อง มาละ แสดงว่าลิงก์ ป้อบุญธรรม เจริญปอน โยมป้อบุญธรรม สาธุ ฝนตกก่อตางเวียงป่าเป้า กั๋นนะ ระวังพ่องเน่อ หัน นี่ก็ตกอยู่พ่อง แต่ว่าตาง หันเปิ้นแจ้งข่าวตางเจียงดาว ตางแม่ริมนี่ ถ้าว่าน้ำขึ้นก็อันตรายอยู่เน่อ ในขึ้นเวย พยายามเก็บครอบเก็บครัวเน่อ น้ำมันเป๋นประเด็น น้ำดินมันอิ่ม น้ำป่าไหลหลาก อ๋อ อ๋อ ดีละ ดีละ ขอบคุณนะป้อเน่อ สาธุ สาธุ เจริญปอนเน่อ โยมป้อบุญธรรม สังคำฟั่น จากเวียงป่าเป้า เจริญปอน จากตางใด อ๋อ แม่ละออง อะหยัง นามสกุลหยังก่อ เออ สาธุเนาะแม่เนาะ เจริญปอน จากห้างฉัตรลำปาง โยมแม่ละออง ละออ เจริญปอน ครับผม น้องเบล สาธุ ฝนตกก่อ เออ สาธุ อนุโมทนาเน่อ เบลเน่อ สาธุ บุญฮักษาเน่อ น้องเบล เจริญปอน อ่าฮะ ห้องฐานี ห้องฐานีวัดหนองก๋ายกา อ๋อ เออ เออ ถ้าจะใดก็แจ้งมากำเน่อ จะได้ออกอากาศได้บอกของเปิ้นฐานีไหนพ่องเน่อ สาธุ ขอบคุณเน่อ ดีเจหนองก๋าย เปิ้นแจ้ง บัดนี้วัดหนองก๋าย ลิงก์สัญญาณตวย เอา เจริญปอน เจริญปอน ครับ เมืองแกนพัฒนา 6 กันยามีอะหยัง นั่นเลย เดี๋ยวค่อยว่ากำกำเน่อ เดี๋ยวลืมนะ ออกอากาศแล้ว อันออกห้องส่งแล้วจะลืม ถ้าใดก็โทรต้านกำเน่อ ครับ เจริญปอนเน่อ โยมป้อเปิ้นจะทำบุญบ้านใหม่ปู๊นเมืองแกน โอ้ จะได้ไปกิ๋น อัน อะหยังก่อ กิ๋นลาบเมืองแกน เจริญปอน จะ เออ เออ จากตางใด อ๋อ วันนี้ปี้น้องลำปางคลองแชมป์เนาะ ลำปางหนา ลำปางหนาว่าลำปางบาง อะหยังหนา กระเป๋าหนากะ สาธุเน่อ สัญญาณชัดเจนดีเนาะแม่เนาะ เออ หลับม่วนเนาะ เออ เออ สาธุ เป๋นก๋ำลังใจ๋ตุ๊ลุงในวัง ไปลืมตุ๊ลุงในวังเน่อ สาธุ เออ เออ อนุโมทนาเน่อ สาธุ โอ้ วันนี้ลำปางคลองแชมป์เน่อ เออ ลำปางเจียง รับกับอะหยัง เวียงป่าเป้า เปิ้นติดต๋ามฮับฟังนะ ถ้าเป๋นปุ๊ดนี่ตุ๊ลุงก็ต้องปลีกงานอื่นไว้ เพราะว่าสัญญาณไปไก๋ ก็จะกึ๊ดตึงหาท่าฟัง ใผจะอู้ตวยแหมพ่อง มีแล้วก้า เวลาก็หมดลงพอดีเน่อ เอาไว้โอกาสหน้าเนาะ ได้มาปบมาปะกั๋นเน่อ ติดต๋ามฮับฟังกั๋นไปวันนี้ ขอกุศลผลบุญปกปักฮักษาครูบาอาจ๋ารย์ ญาติโยมศรัทธาทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ ขอนำรายก๋านจากไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง